హాయ్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నిన్న బిగ్ బాస్లో కొన్ని టాస్క్లు పెట్టారు కదా, అంటే కెప్టెన్సీ కోసం బయట నుంచి కొంతమంది వచ్చి ఇంతకుముందు బిగ్ బాస్ కంటెస్టెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళని తీసుకొచ్చి కొన్ని గేమ్స్ పెట్టారనమాట. పెట్టినప్పుడు తనూజ ప్రేరణ వచ్చి తనూజ సెలెక్ట్ చేసుకుంటుంది. సో వాళ్ళకి ఒక టాస్క్ ఇస్తారు. సో అందులో డిసప్పాయింట్ అయింది, తనూజ ఓడిపోయింది. అప్పుడు నాకు చాలా బాధ అనిపించింది. ఎందుకు అంటే బయట నుంచి మనం ఇన్ని రోజులు బిగ్ బాస్ హౌస్లో ఉండి బయట నుంచి లాస్ట్ వేరే సీజన్ కంటెస్టెంట్ వచ్చి ఇప్పుడు వచ్చి అంత కసిగా ఆడి మనం ఓడిస్తే మనకి అది చాలా హర్టింగ్గా ఉంటుంది. అంటే ఇన్ని రోజులు లోపల హౌస్లో ఉన్న వాళ్ళతో కొట్టుకోవటం అది వేరే రేంజ్లో ఉంటుంది. వాళ్ళ మీద ఓడిపోయినా ఏం కాదు. సో బయట నుంచి వచ్చి అది లాస్ట్ సీజన్స్ వాళ్ళు వచ్చి ఇప్పుడు వాళ్ళ మీద కొట్లాడి గెలవకపోతే అయ్యో బయట నుంచి వచ్చారా వాళ్ళు భలే ఆడారు, కష్టం మనం యాడ్ అయిపోయామనేది ఎవరికైనా అనిపిస్తుంది. సో మీలో ఎవరికైనా ఇలా అనిపించింది ఆ పాయింట్ మీద అనేది అయితే కామెంట్